హరే కృష్ణ మాతాజీ హరే కృష్ణ మాతాజీ. హరే కృష్ణ ఒక్క నిమిషం ప్లీజ్ స్టే ఫర్ 1 minute. ఐఎమ్ హ్యావింగ్ సమ్ ట్రబుల్ హియర్. ఓకే మాతాజీ. ఓకే, ఓకే. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. హరే కృష్ణ మాతాజీ. కొంచెం సౌండ్ మాతాజీ. ఓకే, ఓకే. సౌండ్ ఇప్పుడు ఓకేయా? ఓకే మాతాజీ. హరే కృష్ణ భక్తులందరికీ 10వ అధ్యాయం మన 18 రోజులు గీతా క్లాస్ ఇస్కాన్ మ్యాంగ్లూర్ వారి 18 days గీతా క్లాస్లో 10th డే ఈరోజు భగవద్విభూతులు చూద్దాము. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీగురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంతస్వామినితి నామినే. నమస్తే సారస్వతే దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణే. हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते. तप्त कांचन गौरांगी राधे बृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधरा श्रीवासादि गौर भक्त वृंद. हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे. हरे कृष्ण. భగవద్గీతలో 10వ అధ్యాయం భగవత్ విభూతి యోగము అంటే భగవంతుడి యొక్క మహిమలు, ఆయన గ్లోరీస్, ఇవన్నీ కూడా ఇందులో ఆయన వివరించటం జరుగుతుంది. సో అవి ఏంటో చూద్దాము. శ్రీ భగవానువాచ భూయేవ మహాబాహో శృణు మే పరమం వచ యత్తేహం ప్రీయమాణాయ వక్ష్యామి హితకామ్యయా. శ్రీ భగవానుడు ఇలా అన్నారు. మహాబాహువులు భూయేవ బాహువులు కల అర్జున, నా మాటలు శృణుమే పరమం వచ, నా మాటలు మళ్ళీ విను నీవు. యత్తేహం ప్రియమాణాయ, నీవు నాకు ప్రియమైన మిత్రుడు అవుటచే వక్ష్యామి హితకామ్యయ, నీకు ఈ హితమైనటువంటి నీకు అవసరమైనటువంటి హితమైనటువంటి విషయాన్ని, ఈ జ్ఞానాన్ని నీకు వివరిస్తాను. శ్రీ భగవానుడు ఇలా అన్నారు. మహాబాహువులు కలవు అర్జున, నా మాటలు మళ్ళీ విను, నీవు నాకు ప్రియమిత్రుడు అగుటచే ఇంతవరకు వివరించిన దానికంటే కూడా ఉత్తమ జ్ఞానము నీ హితము కొరకు తెలుపుతాను. భూయ ఏవ మహాబాహో శృణు మే పరమం వచ యత్తేహం ప్రీయమాణాయ వక్ష్యామి హితకామ్యయా. నమే విదు సురగణా ప్రభవం నామహర్షయ అహమాదిర్హి దేవానాం మహర్షీణాం చ సర్వశ. సో నమే విదు సురగణ, సో దేవతలకు సుర అంటే దేవతలకు కానీ వీళ్ళకి నా ప్రభవం నా మహర్షయ, మహర్షులకు కూడా నా యొక్క నేను ఎవరో ఎరుగరు
నా యొక్క ప్రభావం వాళ్లకు, నా యొక్క వైభవం వాళ్లకు తెలియదు. అహం ఆదిర్హి దేవానాం, నేను ఆది దేవుడను, మహర్షీనాం చ సర్వశ, మహర్షులకు కూడా వాళ్లకు నేనే మూలము. సో దేవతలకు కానీ మహర్షులకు కానీ నా పుట్టుక వైభవం తెలియదు, ఎందుకంటే దేవతలకు మరియు మహర్షులకు నేనే మూలము. నమే విదు సురగణా ప్రభవం నా మహర్షయ, అహం ఆదిర్హి దేవానాం మహర్షీనాం చ సర్వశ. నమే విదు అంటే దేవతలకు మహర్షులకు నా గురించి, నా పుట్టుక గురించి కానీ నా ప్రభావం అంటే నా వైభవం కానీ వాళ్ళకి తెలియదు. నేను అహం ఆదిర్హి దేవానాం, నేను ఆదిదేవుడును అని చెప్పి ఆదిదేవుడును. అందుకని అంటే అందరికీ కూడా నేనే ఆరిజిన్ కాబట్టి, నేనే మూలాన్ని కాబట్టి, మహర్షీనాం చ సర్వశ, వీళ్ళందరికీ నేనే మూలాన్ని, ఈ మహర్షులకు దేవతలకు అందరికీ. కాబట్టి వాళ్ళకి నా పుట్టుక వైభవం వాళ్ళకు కూడా తెలియదు. యో మామ జమనాదిం చవేత్తి లోకమహేశ్వరం అసమ్మూఢ సమత్యేషు సర్వపాపై ప్రముచ్యతే. నన్ను జన్మరహితుడను, యో మాం అజమనాదిం చవేత్తి లోకమహేశ్వరం, నేను జన్మరహితుడను, అనాదిని, తరువాత సర్వలోక మహేశ్వరుడను అని ఎవరైతే తెలుసుకుంటారో, అసమ్మూఢ సమత్యేషు, మోహానికి గురికారు, సర్వపాపై ప్రముచ్యతే, అన్ని పాపాలలో నుండి విముక్తులు అవుతారు. ఎవరైతే యోమాం జమనాదిం, ఎవరైతే నేను ఆ అనాదిని, జన్మరహితుడను, లోక మహేశ్వరుని అందరికీ అనేది తెలుసుకున్నవాళ్ళు, నన్ను జన్మరహితుడను, అనాదిని, సర్వలోక మహేశ్వరుడును అని తెలుసుకున్నవారు మోహానికి గురికారు మరియు సమస్త పాపముల నుండి విముక్తి చేయబడతారు. మహర్షయ సప్త పూర్వే చత్వారో మనవస్తథా మద్భావా మానసా జాతా యేషాం లోక ఇమా ప్రజా. సప్త ఋషులు, వారి పూర్వం సనందనుడు, తర్వాత సనాతనుడు, సనత్ కుమారులు అని నలుగురు, ఈ నలుగురు మహర్షులు, తరువాత 14 మంది మనువులు నా మానసం నుండే ఉద్భవించారు. సప్త ఋషులు వివిధ లోకాలందలి సమస్త ప్రజలు వారి నుండి ఉద్భవించారు. సో ఈ మనువు వీళ్ళంతా కూడా మానవ జాతికి మొదటి వాళ్ళు అని చెప్పేసి చెప్తారు. సో ఇక్కడ ఏం చెప్తున్నారంటే, ఇక్కడ ఈ సనందన, సనాతన, సనత్ కుమారులు నలుగురు, సప్త ఋషులు, ఆ తర్వాత మనువులు 14 మంది మనువులు అందరూ కూడా నా మానసం నుండే ఉద్భవించారు. సో వివిధ లోకాలందలి సమస్త ప్రజలు కూడా వారి నుంచే జన్మించారు అని ఈ శ్లోకంలో చెప్తున్నారు. ఏతాం విభూతిం యోగం చ మమయో వేత్తి తత్వత సోవికంపేన యోగేన యుజ్యతే నాత్ర సంశయ. నా మహిమలను, దివ్య శక్తులను యథార్థంగా తెలిసిన వారు నిశ్చలమైన భక్తి యోగం ద్వారా నాతో ఏకమైపోతారు. ఈ విషయంలో ఎలాంటి యుజ్యతే నాత్ర సంశయ, ఎలాంటి సందేహం ఈ విషయంలో ఏ సందేహానికి కూడా తావులేదు అని ఈ శ్లోకంలో మనం చూస్తున్నాం. సో భగవంతుని యొక్క మహిమలను, దివ్య శక్తులను యథార్థంగా అర్థం చేసుకుంటే మనకు నిశ్చలమైన ఆ భక్తి ఏర్పడే మార్గం ఉంది. భగవంతుని యొక్క వైభవము, శక్తి తెలియనిదే మనకు అంతగా భక్తి
ప్రబలటానికి అవకాశం లేకపోవచ్చు. కానీ ఎప్పుడైతే మనము ఇది కంప్లీట్గా అర్థం చేసుకుంటామో అప్పుడు మనకు ఆ భక్తి మార్గంలో వెళ్ళటానికి ఇంకా సులభం అవుతుంది అని స్వయంగా భగవంతుడే చెప్తున్నారు. ఎవరైతే నా మహిమలను దివ్యశక్తులను యథార్థంగా తెలిసిన వారు ఉంటారో నిశ్చలమైన భక్తి యోగం ద్వారా నాతో ఏకమైపోతారు. సో నిజంగా మనం భగవంతుణ్ణి అలా అర్థం చేసుకోగలిగితే, సో జనరల్గా మనుషులకి భగవంతుడు గొప్ప అన్నది మనకి తెలుసు, కానీ మనకి వివరంగా తెలియదు. సో ఆ వివరాలు ఏమిటి అన్నది ఒక్కసారి మనకి తెలిస్తే అప్పుడు సహజంగానే మనము భగవంతుని వైపు మనసు లగ్నం చేయటానికి, శరణాగతులం అవ్వటానికి అవకాశం ఉంది అని మనకి ఇక్కడ చెప్తున్నారు. మనకి భగవద్గీతలో చదివిన దాని వలన కానీ, లేదంటే భాగవతంలో భగవంతుడి గురించి చదివిన దాని వలన కానీ మనకు భగవంతుని యొక్క ఈ మహిమలు, ఈ వైభవం తెలుస్తుంది. సో ఇక్కడ మనం భగవద్గీతలో ఉన్నాం కాబట్టి ఇక్కడ ఈ వైభవాలు ఏమిటో చూద్దాము. ఆ వైభవాలు తెలియటం వలన మనకు ఏమిటి ఉపయోగం అని ఇప్పుడు చూస్తే, అది మనం యథార్థంగా దివ్యశక్తులను మహిమలను తెలుసుకుంటే నిశ్చలమైన భక్తి యోగం ద్వారా నాతో ఏకమైపోతారు. దీనిలో ఎలాంటి సందేహము లేదు. సో గీత యొక్క సారాంశం ఈ 10th చాప్టర్లో 8, 9, 10, 11 ఈ 4 శ్లోకాలు ముఖ్య శ్లోకాలు. ఇది చాలా అంటే గీత యొక్క సారాంశం, భగవంతుడు బోధన యొక్క సారాంశం ఇందులో ఉంది, మనం తెలుసుకోవాల్సిన విషయం అని చెప్తారు. అందుకని ఈ 4 శ్లోకాల్లో మనం అర్థం చేసుకోవాల్సిన విషయం అంతా కూడా ఉంది అని చెప్తారు. అందుకని ఈ 4 శ్లోకాలు చాలా ముఖ్య శ్లోకాలు. సో మీరు కూడా ఇది తెలుసుకోవటానికి, నేర్చుకోవటానికి ఈ 4 శ్లోకాలు ప్రయత్నించండి. సో కృష్ణుడి యొక్క ఐశ్వర్యాలు తెలుసుకోవటం వల్ల మనకు ఫలితాలు ఏమిటి అన్నది ఇక్కడ ఈ 8వ శ్లోకంలో చూద్దాము. అహం సర్వస్య ప్రభవో మత్తా సర్వం ప్రవర్తతే ఇతి మత్వా భజంతే మాం బుధా భావా సమన్వితా. అహం సర్వస్య ప్రభవో, నేను సర్వానికి కూడా ప్రభువును. మత్తా సర్వం ప్రవర్తతే, నా వల్లే సర్వం కూడా నడుస్తోంది, ప్రవర్తిస్తోందంటే నడుస్తోంది. ఇతి మత్వా భజంతే మాం, దీనిని పూర్తిగా తెలుసుకుని ఎవరైతే నన్ను భజంతే పూజిస్తారో, ఆరాధిస్తారో, బుధా భావ సమన్విత, జ్ఞానులు అటువంటి జ్ఞానులు భావ సమన్విత, ఎవరైతే ఇది తెలుసుకుని నన్ను అత్యంత భక్తి విశ్వాసాలతో ఆరాధిస్తారు. అహం సర్వస్య ప్రభవో మత్తా సర్వం ప్రవర్తతే ఇతి మత్వా భజంతే మాం బుధా భావా సమన్విత. ఇది ఇలా నన్ను ఈ తెలుసుకున్న వాళ్ళు అత్యంత భక్తి విశ్వాసంతో భావ సమన్విత వాళ్ళు భజంతే మాం, నన్ను ఆరాధిస్తారు. సో ఇది తెలుసుకున్న జ్ఞానులు, వివేకవంతులు, బుధ అంటే జ్ఞానులు, వివేకవంతులు అని, వాళ్ళు భావ సమన్విత, ఈ తెలుసుకున్న భావం, నన్ను అర్థం చేసుకున్న భావంతో వాళ్ళు నన్ను భజిస్తారు భక్తి విశ్వాసంతో అని ఈ శ్లోకానికి అర్థం. అహం సర్వస్య ప్రభవో మత్తా సర్వం ప్రవర్తతే ఇతి మత్వా భజంతే మాం బుధా భావా సమన్విత. ఇది 9వది, అది 8, 9, 10, 11 అనుకున్నాము. ఇది 9వ. ఇందులో శుద్ధ భక్తి అంటే ఏమిటి? మచ్చిత్తా మద్గతా ప్రాణా బోధయంతా పరస్పరం కథాయంతశ్చ మాం నిత్యం
తుష్యంతి చారమంతి చ. మత్తిచ్చ మద్గత ప్రాణ. సో వాళ్ళ యొక్క శుద్ధ భక్తులు మనస్సు ప్రాణము కూడా ఆయన మీదే లగ్నం చేసి బోధయంత పరస్పరం, అంటే నా గురించే ఒకరికొకరు పరస్పరం బోధించుకుంటూ ఉంటారు. కథాయంతశ్చ మాం నిత్యం, నిత్యం నా గురించే కథలు చెప్పుకుంటూ ఉంటారు. తుష్యంతి చారమంతి చ. సో వాళ్ళు తృప్తితో, తుష్యంతి తృప్తితో, రమంతి పరమానందం, రమించటం, పరమ సంతోషంగా దానిని ఎంజాయ్ చేయటం అన్నమాట. అలా తృప్తిగా సంతోషంగా నా కథలు చెప్పుకుంటూ నా గురించి పరస్పరం బోధించుకుంటూ నా మీదే చిత్తము ప్రాణము పెట్టుకుని వాళ్ళు ఇలా బోధించుకుంటూ నా కథలు చెప్పుకుంటూ నిత్యం ఉంటారు. ఎవరు? శుద్ధ భక్తి ఉన్నవాళ్ళు. అంటే నిత్యము భగవంతుని యొక్క వైభవాలలో, ఆయన మహిమలలో వాళ్ళు పారవశ్యాన్ని పొందుతూ ఉంటారు. మనకి ఇక్కడ చిత్రంలో ప్రభుపాద ఆయన ఏ విధంగా అయితే నిత్యం వీళ్ళందరికీ బోధిస్తూ వాళ్ళంతా ఒకళ్ళకొకళ్ళు ఆ కథలు చెప్పుకోవటం ఒకరికొకరు, ఆ తర్వాత ఆ కథలు చెప్పుకుంటూ వాళ్ళు తృప్తిగా ఆనందంగా ఉండటం మనం ఈ చిత్రంలో చూస్తున్నాం. అలాగే ఇంకొక ఉదాహరణ, గోపికలు. వాళ్ళు ఎప్పుడూ కూడా భగవత్ చింతనలో ఉంటూ ఆయన యొక్క కథలు లీలలలో వాళ్ళు నిత్యం తృప్తి సంతోషం. వాళ్ళకి ఇంకా ఈ ప్రపంచంలో ఏదీ కూడా ఆ సంతోషం లేదు. వాళ్ళ ప్రపంచమే భగవంతుని గురించిన లీలలు, భగవంతుడు. సో అది అలాంటి వాళ్ళు శుద్ధ భక్తులు అని ఇక్కడ చూస్తున్నాము. కృష్ణుడి ఐశ్వర్యాలు తెలుసుకోవటం వల్ల ఫలితాలు ఏమిటి అంటే, ఇక్కడ ఎవరైతే తెలుసుకుంటారో వాళ్ళు అత్యంత భక్తి విశ్వాసాలతో ఆరాధిస్తారు. సో అది మనకు అక్కడ తెలుసుకోవటం వల్ల వచ్చే ఉపయోగం. నేనే అహం సర్వస్య ప్రభవో మత్తా సర్వం ప్రవర్తతే. నేనే సృష్టికి మూలాన్ని, అందరికీ ప్రభువును, అంతా కూడా నా మీదే ఆధారపడి నడుస్తోంది అని ఎవరైతే అర్థం చేసుకుంటారో వాళ్ళు భక్తి విశ్వాసాలతో బుధాభావ సమన్విత అవన్నీ సమన్వయపరిచి ఏది భక్తి విశ్వాసాలు నన్ను ఆరాధిస్తారు. అది భగవంతుని అర్థం చేసుకోవటం వల్ల మనకు వచ్చేటటువంటి లాభం. ఆయనను భక్తితో విశ్వాసంతో పూజించటానికి మనకు అవకాశం దొరుకుతుంది. ఆ తర్వాత అలాంటి శుద్ధ భక్తులు ఎలా ఉంటారంటే, పరస్పరం ఒకరికొకరు బోధించుకుంటూ భగవంతుని గురించి ఆయన కథలు చెప్పుకుంటూ దాంట్లోనే వాళ్ళు తృప్తిని ఆనందాన్ని పొందుతూ ఉంటారు. తర్వాత ఈ భగవద్గీత సారం అని మనం చెప్పుకున్న దాంట్లో 8, 9 చూసాం. 10వ దాంట్లో తనని చేరడానికి కృష్ణుడు ఎవరికి తెలివితేటలు ఇస్తారు అన్నది ఈ శ్లోకంలో చెప్తున్నారు. తేషాం సతతయుక్తానాం భజతాం ప్రీతిపూర్వకం దదామి బుద్ధియోగం తం ఏన మాం ఉపయాంతి తే. తేషాం సతతయుక్తానాం, ఎవరైతే నన్ను సతతం ఇలా భజతాం ప్రీతిపూర్వకం, ప్రీతిపూర్వకంగా భజించటంలో యుక్తానాం నిమగ్నులై ఉంటారో, దదామి బుద్ధియోగం తం, వాళ్లకు నేను బుద్ధియోగం ఏన మాం ఉపయాంతి తే, అలాంటి వాళ్ళకి నేనే బుద్ధియోగాన్ని ప్రసాదిస్తాను, వాళ్ళు నన్ను చేరగలుగుతారు. ఏన మాం ఉపయాంతి తే, దానితో వాళ్ళు నన్ను ఆ బుద్ధియోగంతో, నేను ప్రసాదించిన ఆ బుద్ధియోగంతో వాళ్ళు నన్ను చేరుకోగలుగుతారు. సో తేషాం సతతయుక్తానం, ఎవరైతే సతతం కూడా స్థితులై ఉంటారో దేంట్లో, భజతాం ప్రీతిపూర్వకం, ప్రీతిపూర్వకమైన భజనలో ఆరాధనలో ఎవరైతే నిమగ్నమై ఉంటారో, దదామి బుద్ధియోగం తం, నేను వాళ్లకు బుద్ధియోగాన్ని ప్రసాదిస్తాను, ఏన మాం ఉపయాంతితే, దానితో వాళ్ళు నన్ను చేరుకోగలుగుతారు. ప్రేమపూర్వక భక్తితో సదా నన్ను సేవించే వాళ్లకు నేను బుద్ధియోగం ప్రసాదిస్తాను, దానిచే వారు నన్ను చేరుకోగలుగుతారు అని చెప్పి ఇక్కడ చెప్తున్నారు. శుద్ధ భక్తుడు శ్రీకృష్ణుణ్ణి ఇక్కడ చూస్తున్నాం. ఇది ఆఖరి
ఈ 4 శ్లోకాల్లో ఇది నాలుగవది ఇది. ఇక్కడ చేరటానికి కృష్ణుడు తెలివితేటలు, తనని చేరుకోవటానికి ఎవరికి ఆ బుద్ధియోగం ప్రసాదిస్తారు అంటే తేషాం సతతయుక్తానాం భజతాం ప్రీతిపూర్వకం. ఎవరైతే సదా నన్ను సేవించే వాళ్లకు ప్రేమపూర్వక భక్తితో సదా నన్ను సేవించే వాళ్లకు ఆ బుద్ధియోగాన్ని ప్రసాదిస్తాను. ఏ బుద్ధియోగం? తనని చేరుకునేటటువంటి బుద్ధియోగం. సో మనం భక్తితో ప్రారంభిస్తే నిజమైన ప్రేమపూర్వక భక్తి, ఆ ప్రీతిపూర్వకం, ఆ ప్రీతితో మనం భగవంతుణ్ణి గనక ఆరాధించగలిగితే ఆయనే ఆ బుద్ధియోగాన్ని ఎలా తనని చేరుకోవాలో ఆయనే మనకు అది ప్రసాదిస్తారు. మనకు కావలసింది ఏమిటి అంటే భజతాం ప్రీతిపూర్వకం, ప్రేమపూర్వక భక్తితో భగవంతుణ్ణి ఆరాధించటం, సేవించటం. అది చేస్తే ఆ బుద్ధి ఎలా వెళ్ళాలన్నది ఇంకా ఆయనే చూసుకుంటారు, ఆయనే ప్రసాదిస్తారు. మన స్వధర్మం భగవంతుణ్ణి ప్రీతిగా ప్రేమగా మనము ఆరాధించటం, అది మన బాధ్యత. అప్పుడు ఆయనే మనల్ని అక్కడకు చేరుస్తారు. భగవద్గీత సారాంశం అని మనం చెప్పుకున్న 4 శ్లోకాల్లో ఇది 4వ శ్లోకము, 11వ శ్లోకం అన్నమాట. 8, 9, 10, 11 అనుకున్నాం, ఇది 11వది. తేషామేవానుకంపార్థం అహం అజ్ఞానజం తమ నాశయామ్యాత్మభావస్థో జ్ఞానదీపేన భాస్వత. సో తేషామేవానుకంపార్థం, సో నేను వారి మీద అహం అజ్ఞానజం తమ, సో వారి మీద కరుణ చూపటానికి, వారి అంటే నేను అలాంటి వాళ్లకు నేను కరుణ చూపేందుకు అహం అజ్ఞానజం తమ, నేను వాళ్ళ యొక్క అజ్ఞానం వల్ల కలిగినటువంటి వాళ్ళ యొక్క వాళ్ళలో ఉన్న చీకటి అంధకారాన్ని నాశయాం యాత్మభావస్థో జ్ఞానదీపేన భాస్వత. సో వాళ్ళ యొక్క హృదయాలలో ఉండి ఆ తమస్సును, అంటే ఆ అంధకారాన్ని, ఏమంధకారము? అజ్ఞానం వల్ల కలిగినటువంటి ఆ అంధకారాన్ని నేను నాశనం చేస్తాను. వాళ్ళ ఆత్మభావస్థో, వాళ్ళ ఆత్మలో నేను స్థితుడనై జ్ఞానదీపేన భాస్వత. సో వాళ్ళల్లో ఆ జ్ఞానదీపాన్ని భాస్వత వెలిగిస్తాను అని చెప్తున్నారు. ఎవరిలో? ఇలాంటి మనం ఇందాక చూసినటువంటి ఆ భక్తుల ప్రీతిపూర్వకంగా భగవంతుని ఆరాధించేటటువంటి ఆ భక్తులలో వారి మీద దయతో నేను, అలాంటి వారి మీద నేను అనుకంపార్థం దయతో అహం అజ్ఞానజం తమ. సో ఈ అజ్ఞానంతో జనించినటువంటి ఈ చీకటిని నేను నాశనం చేస్తాను ఆత్మభావస్థో, వాళ్ళ హృదయాలలో ఉంటూ జ్ఞానదీపేన భాస్వత, జ్ఞానదీపాన్ని వెలిగిస్తాను. సో అజ్ఞానాన్ని తుడిచిపెట్టి వాళ్ళ అజ్ఞానం అనేటటువంటి అంధకారాన్ని తొలగించి నేను వాళ్ళల్లో ఈ జ్ఞానమనే దీపాన్ని వెలిగిస్తాను. ఏ జ్ఞానము? భగవంతుణ్ణి చేరుకునేటటువంటి ఆ బుద్ధి యోగాన్ని వాళ్లకు ప్రసాదిస్తాను. ఎలా అంటే వాళ్ళ హృదయాలలో ఉండి నేను వారి మీద కరుణ చూపటానికి వారి హృదయాలలోనే ఉండి అజ్ఞానం వల్ల కలిగిన అంధకారాన్ని తేజోవంతమైన జ్ఞానదీపంతో నశింపచేస్తాను అని ఈ శ్లోకంలో చెప్తున్నా. సో ఎవరైతే మనము ఎప్పుడైతే భగవంతుడి మీద ప్రేమతో ప్రీతితో ఆయన్ని ఆరాధించుతామో మన మనస్ఫూర్తిగా ఆయనే మనకు ఆ మార్గాన్ని చూపిస్తారు. మనకి తెలియకపోయినా ఆయనే మనకు తెలియజేస్తారు. మనకి తెలియని మన అజ్ఞానాన్ని తుడిచి జ్ఞానాన్ని మనలో కలిగిస్తారు, వెలిగిస్తారు అని ఈ శ్లోకంలో చెప్తున్నారు. 12వ శ్లోకము. ఇక్కడ ఇదంతా విన్న తర్వాత అర్జునుడు మాట్లాడుతున్నాడు. అర్జున ఉవాచ పరం బ్రహ్మ పరం ధామ పవిత్రం పరమం భవాన్ పురుషం శాశ్వతం దివ్యం ఆదిదేవం అజం విభుం. సో
పరంబ్రహ్మ పరంధామ అంటూ భగవంతుణ్ణి స్తుతిస్తూ పవిత్రం పరమం భవాన్, పవిత్రుడవు నీవు, దేవదేవుడు, పరంధాముడు, పరిశుద్ధుడవు, సంపూర్ణ సత్యానివి అని చెప్పేసి ఇంకా ఏం స్తుతిస్తున్నారు? పురుషం శాశ్వతం దివ్యం, ఆది పురుషుడవు, శాశ్వతుడవు, దివ్యమైన వాడివి. ఆదిదేవం అజం విభుం, నువ్వే ఆదిదేవుడవు, అందరికీ కూడా మూలానివి. అజం, పుట్టుకలేని వాడివి అని చెప్పేసి. విభుం, సర్వవ్యాపకుడవు, అంతటా ఉన్నవాడివి. ఆమ్నీ ప్రెజెంట్ అంటారు ఇంగ్లీష్లో. సో సర్వవ్యాపకుడవు అని అంటూ అర్జునుడు స్తుతిస్తూ ఇంకా ఇలా కూడా అన్నాడు. ఆహుస్త్వాం ఋషయా సర్వే దేవర్షిర్నారదస్తథా అసితో దేవలో వ్యాస స్వయం చైవ బ్రవీషి మే. సో అర్జునుడు ఏమన్నాడంటే, నువ్వు దేవదేవుడువు, పరంధాముడువు, పరిశుద్ధుడువు అంటూ స్తుతించి పుట్టుకలేనివాడు, సర్వవ్యాపకుడవు. అయితే అహుస్త్వాం ఋషయ సర్వే దేవర్షిర్ నారదస్తథా. సో ఇలా వ్యాసుడు, తర్వాత దేవర్షులంతా, నారదుడు, అసితుడు, దేవలుడు, వ్యాసుడు, ఇటువంటి దేవర్షులందరూ కూడా నువ్వు నీ గురించి సత్యం స్వయం చైవ బ్రవీషిమి, నువ్వు కూడా ఇప్పుడు చెప్పారు నీ యొక్క గొప్పతనాన్ని. దేవర్షులందరూ కూడా ఇంతకుముందు చెప్పారు. ఎవరు? నారదులు, తథా ఎవరు మిగిలిన వాళ్ళు? అసితుడు, దేవలుడు, వ్యాసుడు కూడా నీ విషయాన్ని చెప్పారు. ఇప్పుడు స్వయం చైవ బ్రవీషిమే, నువ్వే ఇప్పుడు స్వయంగా నీ యొక్క దివ్యత్వాన్ని ప్రకటిస్తున్నావు, నీ యొక్క వైభవాలను, మహిమలను, విభూతులను నువ్వే స్వయంగా ప్రకటిస్తున్నావు అని అంటున్నాడు. సో నారదుడు, అసితుడు, దేవలుడు మరియు వ్యాసుడు వంటి గొప్ప ఋషులందరూ నీ గురించి సత్యాన్ని ధృవపరిచారు. ఇప్పుడు స్వయంగా నువ్వే దానిని ప్రకటిస్తున్నావు అని అర్జునుడు ఆయనను స్తుతించిన తర్వాత ఈ మాటలు కూడా అనటం జరిగింది. మళ్ళీ ఇంకా ఇలా కూడా అంటున్నాడు అర్జునుడు. కథం విద్యామహం యోగిన్ త్వాం సదా పరిచింతయన్ కేషు కేషు చ భావేషు చింత్యోసి భగవన్మయా. కృష్ణ, యోగీశ్వర, నేను నిరంతరం ఎలా స్మరించగలను, ఎలా తెలుసుకోవాలి నిన్ను నేను? దేవాదిదేవ, ఏ ఏ స్వరూపాలలో నిన్ను గుర్తు చేసుకోగలను అంటే నిన్ను తలుచుకోవచ్చు అంటూ ఈ ప్రశ్నలు అడిగాడు. ఆ తర్వాత జనార్దన, నీ యొక్క దివ్య మహిమలను, అవతారాలను కూడా వివరంగా నాకు వివరించుము. నిన్ను నేను ఏ రకంగా స్మరించుకోవచ్చు, ఏ రూపాలలో నిన్ను నేను తలుచుకోవచ్చు, ఆ తర్వాత నీ దివ్య మహిమలు, అవతారాలు కూడా నాకు విస్తారంగా వివరించు. నీ వచనామృతాలను వింటూ ఉంటే నాకు తనివి తీరట్లేదు, ఎంత విన్నా కూడా వినాలనే అనిపిస్తోంది అని అర్జునుడు శ్రీకృష్ణుని అడుగుతున్నట్లుగా ఇక్కడ మనం చూస్తున్నాము. అప్పుడు భగవంతుడు చెప్పటం మొదలుపెట్టారు ఆయన యొక్క మహిమలు. సో ఇదంతా కూడా భగవానువాచ మొదలుపెట్టిన తర్వాత ఇలా మొదలుపెట్టి ఇలా విషయాలు చెప్పారు. ఆదిత్యానాం అహం విష్ణు జ్యోతిషాం రవిరంశుమాన్ మరీచిర్మరుతాం అస్మి నక్షత్రాణం అహం శశి. ఆదిత్యానాం అహం విష్ణు, ఆదిత్యులలో నేను విష్ణువును. నేను విష్ణువును. జ్యోతిషాం రవిరంశుమాన్, సో తేజస్సులలో నేను జ్యోతిషాం, జ్యోతులలో అంటే తేజస్సులలో, రవిరంశుమాం సూర్యుడిని, ప్రకాశవంతమైన సూర్యుడిని. మరీచిర్మరుతాం అస్మి, సో మరుత్తులనేటటువంటి దేవతలలో మరీచిని అనే వాయువును. ఆ తర్వాత నక్షత్రాణం అహం శశి, నక్షత్రాలలో నేను చంద్రుడను, శశి. సో నేను ఆదిత్యులలో విష్ణువును, తేజస్సులలో నేను ప్రకాశవంతమైన సూర్యుడిని, మరుత్తులలో దేవతలలో మరీచి అనే వాయువును, మరియు రాత్రిపూట ఆకాశ నక్షత్రాలలో చంద్రుడిని నేను. అంటే మిగిలినవి నేను కాదు అని కాదు అక్కడ అర్థము. దాని అర్థం ఏమిటి అంటే
ప్రతి దాంట్లో కూడా ముఖ్యమైనటువంటి విషయం ఏది ఉన్నది అన్నది అది నేను అనంటే ప్రతి దాంట్లో కూడా దాని యొక్క గొప్పతనం ఎక్కడి నుంచి వచ్చింది అంటే అది భగవంతుడి నుంచి వచ్చింది. అంటే ఆదిత్యులందరిలోకి ఘనమైనది విష్ణువు, జ్యోతులు వెలుగు తేజస్సులన్నిటిలోకి గొప్ప తేజస్సు సూర్యుడిది. అంటే అన్ని విషయాల్లో కూడా అత్యంత బలమైనది ఏది అంటే అత్యంత బలమైన దానికి కూడా అత్యంత గొప్పది అని మనం అనుకున్నది కూడా భగవంతుని యొక్క శక్తియే అని చెప్పటం. అంతేకాని మిగిలినవన్నీ నేను కాదు, నక్షత్రాలని నేను కాదు, నేను అందులో ముఖ్యమైనటువంటి చంద్రుడినే అని చెప్పటం కాదు. సో అన్నిటితో పాటు ఎంత గొప్పవో అవన్నీ వాటిల్లో ఉన్న మోస్ట్ హయ్యెస్ట్వి కూడా నా యొక్క శక్తియే, ఎందులో చూసినా మీరు అన్నీ మనము అదంతా కూడా భగవత్ శక్తి అన్నది అర్థం చేసుకోవటానికి ఇలా కంపారిజన్ చేయటం అన్నమాట. ఇలా మనకు చెప్పటం. వేదానాం సామవేదోస్మి దేవానాం అస్మి వాసవ ఇంద్రియాణం మనశ్చాస్మి భూతానాం అస్మి చేతన. వేదాలలో సామవేదాన్ని, దేవతలలో స్వర్గరాజ ఇంద్రుడను, ఇంద్రియాలలో మనస్సును, జీవులలో నేను ప్రాణాన్ని. సో ఇంద్రియాలన్నీ మనకు చూపిస్తాయి కానీ మనస్సు అన్ని విషయాలను కూడా వడకార్చేది మనస్సు కాబట్టి ఇంద్రియాలలో మనస్సు, జీవులలో ప్రాణాన్ని అంటే చైతన్యం. సో ఆ చైతన్యం లేనిదే మనమే లేము. సో మనమంటే భగవతంశ అంటున్నాము కానీ ఆ చైతన్యం అనేది భగవంతుడు అన్నది ఇలా ప్రతి దాంట్లో కూడా దాని యొక్క సారం భగవంతుడి నుంచి వస్తుంది. ప్రతి విషయానికి, ప్రతి జీవికి, ప్రతి జీవరాశికి అని ఇక్కడ అర్థం. రుద్రాణం శంకరశ్చాస్మి విత్తేషో యక్షరక్షసాం వసూనాం పావకశ్చాస్మి మేరు శిఖరిణాం అహం. సో రుద్రులలో నేను శివుడను, యక్షరాక్షసులలో ధనపతి అయినటువంటి కుబేరుడను, వసూనాం పావకశ్చాస్మి వసువులలో అగ్నిని, మరియు మేరు శిఖరిణాం అహం పర్వతాలలో నేను మేరు పర్వతం, శిఖరాలలో నేను మేరు పర్వతాన్ని. అన్నిటిలో ఉన్నటువంటి ఉత్తమమైన సారము భగవంతుడు అని ఇక్కడ అర్థము. ఉదాహరణకు తీసుకుంటే మనిషిలో చైతన్యం లేకపోతే ఇంకా మనిషి ఎక్కడ? అలా మనిషిలో చైతన్యాన్ని నేను అని ఎలా అయితే చెప్పారో మన ఇంతకుముందు చూసాం, నీటిలో రుచిని నేనే అంటారు. రుచి అది ఆ నీటికి ఒక రుచి ఉన్నది. సో అది లేకపోతే ఇంకది నీరే కాదు. అలా ఏది అయితే ముఖ్యమో ఆ విషయం ఉండటానికి, ఎగ్జిస్టెన్స్కి ఏదైతే ఇంపార్టెంటో అది నేను, ఆ సోర్స్. పైకి ఎలా ఉన్న భౌతికాకారాలు వాటికి వాటిల్లో ఏది అతి ముఖ్యమో అది నేను. అలాగే గణాలలో దేవతలలో కూడా చెప్తున్నారనమాట. మనం శరీరంలో చైతన్యం ఎలాగో దేవతలలో ముఖ్యుడు ఆయన ఇంద్రుడు అని ఆ రకంగా మనం అర్థం చేసుకోవాలి. పురోధసాం చ ముఖ్యం మాం విద్ధి పార్థ బృహస్పతిం సేనానీనాం అహం స్కందా సరసాం అస్మి సాగరా. సో పురోహితులలో నేను బృహస్పతిని, ముఖ్యుడైనటువంటి నేను బృహస్పతిని తెలుసుకో. మాం విద్ధి పార్థ, తెలుసుకో పార్థ, నేను బృహస్పతిని. పురోహితులలోకి అంటే ఆయన దేవతల గురువు, అందుకని పురోహితులలోకి ఆయనే గొప్ప. కాబట్టి పురోహితులలో ఏది అయితే అక్కడ ముఖ్యమో అన్నిటికీ ఆ ముఖ్యత అంతా కూడా భగవంతుడిదే అని మనం అర్థం చేసుకోవాలి దీనిని బట్టి. సేనానీనాం అహం స్కంద, సేనాపతులలో స్కంద కార్తికేయుడు. ఆయన అందరి సేనాపతులలోకి ఆయన అగ్రగణ్యులు కాబట్టి వాళ్ళల్లో నేను స్కందుడను.
సరసాం అస్మి సాగర. జలాశయాల్లో నేను సముద్రాన్ని, అన్ని జలాశయాల్లోకి కూడా సరస్సులు, నదులు వీటన్నిటికంటే సముద్రం గొప్పది. అందుకని నేను సముద్రాన్ని. మహర్షీణాం భృగుర్ అహం. మహర్షులలో నేను భృగు మహర్షిని. గిరాం అస్మ్యేకమక్షరం. దివ్యధ్వనులలో నేను ఆ ఓంకారనాదాన్ని. యజ్ఞానాం జపయజ్ఞోస్మి. సో యజ్ఞాలన్నిటిలోకి జపయజ్ఞం గొప్పది కాబట్టి నేను జపయజ్ఞాన్ని. అందుకని మనము ఆ హరే కృష్ణ మహామంత్రాన్ని జపించుకోవచ్చు. ఇక్కడ భగవంతుడు స్వయంగా చెప్పారు, అన్ని యజ్ఞాలలోకి జపయజ్ఞము గొప్పది. స్థావరాణం హిమాలయ. సో స్థావరాలన్నిటిలోకి కూడా హిమాలయాలు గొప్ప పెద్దవి. అందుకని వాటిలో నేను హిమాలయాన్ని. అందుకని నేను అని ఆయన అనలేదు, ఆ మాట మనం అర్థం చేసుకోవటానికి అంటున్నాము. భగవంతుడు చెప్పటం వాటిల్లో నేను ఇది, వీటిల్లో నేను ఇది అంటే ఆ శక్తి అన్నిటిలోకి గొప్పది, వాటి యొక్క శక్తిని సూచిస్తుంది. సో అది ఎవరు ఆ శక్తి అంటే భగవంతుడు అని మనం అర్థం చేసుకోవాలి. అన్నిట్లోనూ ఉన్న శక్తి. అశ్వత్థ సర్వవృక్షాణం దేవర్షీణాం చ నారద. అన్ని చెట్లలోకి నేను అశ్వత్థ వృక్షాన్ని, రావి చెట్టు. దేవర్షులందరిలోకి నారదుడును. గంధర్వాణం చిత్రరథ. గంధర్వులలో చిత్రరథుణ్ణి. సిద్ధానాం కపిలో ముని. సిద్ధులలోకి కపిలమునిని. ఉచ్చైశ్రవ సమశ్వానాం విద్ధిమామృతోద్భవం. సో ఆ అమృతం చిలికితే ఉద్భవించినటువంటి ఉచ్చైశ్రవం అనేటటువంటి ఈ గుర్రము, ఆ తర్వాత ఐరావతం అనే గజేంద్రాణం, ఐరావతం అనేటటువంటి ఏనుగు, నరాణాం చ నరాధిపం. సో మనుష్యులలో రాజును నేనే. ఈ అమృతం చిలికినప్పుడు పుట్టినటువంటి ఈ ఉచ్చైశ్రవము అనే గుర్రము, ఐరావతం అనేటటువంటి ఏనుగు, తర్వాత నరాణాంచ నరాధిపం, ఎవరైతే నరులలో గొప్పవాడు రాజు, వీళ్ళంతా నేను. అశ్వములలో అమృతంతో పుట్టిన ఉచ్చైశ్రవమును, గజరాజులలో ఐరావతమును, మనుషులలో రాజును నేనేని తెలుసుకో. ఆయుధానాం అహం వజ్రం. ఆయుధాలలో నేను వజ్రాయుధాన్ని. ధేనూనాం అస్మి కామధుక్. సో గోవులలో సురభిని లేదా కామధేనువును. ప్రజనశ్చాస్మి కందర్ప. సో సంతానోత్పత్తికి కారణం ప్రేమదేవత అయిన మన్మధుడను. సర్పాణం అస్మి వాసుకి. సర్పాలలో నేను వాసుకిని అని ఇక్కడ చెప్తున్నారు ఈ శ్లోకంలో. అనంతశ్చాస్మి నాగానాం వరుణో యాదసాం అహం. పితॄణాం అర్యమా చాస్మి యమః సంయమతామహం. సో అనేక పడగలు గల నాగులలో నేను అనంత నాగును. సో అనంతశేషుడు, నేను అనంత నాగును. జలవాసులలో వరుణదేవతను. పితృదేవతలలో అర్యముడను. నియమాలను అమలుపరిచే వారిలో నేను యమధర్మరాజును. సో లాస్ అన్నీ ఆయనే, రూల్స్ లాస్ అన్నీ కూడా అమలు పరుస్తూ ఉంటారు కాబట్టి నియమాలను, వాళ్ళల్లో నేను యమధర్మరాజును. ఇంకా ఆయన అన్నీ కూడా కరెక్ట్గా చేసే ఆయన కాబట్టి ఆయన లాంటి అమలు పరిచే వాళ్ళు ఇంకా మనకి లోకంలో ఎవరు లేరు కాబట్టి నియమాలు అమలుపరిచే వాళ్ళలో నేను యమధర్మరాజును. ప్రహ్లాదశ్చాస్మి దైత్యానాం కాల కలయతామహం. మృగాణాం చ మృగేంద్రోహం వైనతేయశ్చ పక్షిణాం. సో ప్రహ్లాదశ్చాస్మి దైత్యానాం. సో దైత్య దానవులలో అంటే రాక్షసులలో నేను భక్త ప్రహ్లాదుడను. సో ప్రహ్లాదుడు హిరణ్యకశ్యపుడు అనేటటువంటి దానవుని కుమారుడు అయినప్పటికీ కూడా ఆయనకి దేవలక్షణాలు ఉన్నాయి, భగవంతుని మీద భక్తి. అందుకని దానవులలో నేను భక్త ప్రహ్లాదుడను.
అన్నింటినీ నియంత్రించే కాలాన్ని నేను, కాల కలయతాం అహం, అన్నిటినీ నియంత్రించే కాలాన్ని నేను. మృగాణాం చ మృగేంద్రోహం, సో జంతువులలో సింహాన్ని, జంతువులలో. వైనతేయశ్చ పక్షిణాం, పక్షులలో గరుత్మంతుడను. పవన పవతామస్మి రామశస్త్రభృతాం అహం, జుషాణాం మకరశ్చాస్మి స్రోతసాం అస్మి జాహ్నవీ. పవన పవతాం అస్మి, పవిత్రం చేయి వాటిలో నేను వాయువును. ఆయుధదారులలో రామశస్త్రభృతాం అహం, సో ఆయుధాలు ధరించిన వాళ్ళల్లో అందరిలోకి రాముడు గొప్ప, ఆయన బాణానికి తిరుగులేదు అంటారు కాబట్టి ఆయుధాలు ధరించిన వారిలో నేను రాముడిని. జుషాణాం మకరశ్చాస్మి, జలచరాలలో మొసలిని. స్రోతసాం అస్మి జాహ్నవి, ప్రవహించే నదులలో గంగానదిని. జాహ్నవి గంగానదిని. ఆ తరువాత ఇలా చెప్పారు, ఇవన్నీ ఒక్కొక్కటి కొన్ని ఎగ్జాంపుల్స్ చెప్పి, అర్జున సమస్త చరాచర సృష్టికి ఉత్పత్తి, ఉనికి, అంతము కూడా నేనే. ఉత్పత్తి, ఉనికి, అంతము, సృష్టి లయ, సృష్టి స్థితి లయ నేనే. విద్యలలో ఆధ్యాత్మ విద్యను వాదించే వాళ్ళలో వాదాన్ని కూడా నేనే. అక్షరాలలో అకారాన్ని నేను, సమాసాలలో ద్వంద్వమాసాన్ని, నాశనం లేని కాలాన్ని, అన్ని దిక్కులకు ముఖాలు కలిగిన బ్రహ్మను, సర్వాన్ని సంహరించే మృత్యువును, కలగబోయే వస్తువులకు మూలాన్ని, స్త్రీలలోని కీర్తి, సంపద, వాక్కు, జ్ఞాపక శక్తి, మేధ, ధైర్యం, ఓర్పు నేనే. వీటన్నిటిలో స్త్రీలు గొప్ప కాబట్టి అవన్నీ కూడా నేనే. ఏది వాళ్ళ ఓర్పు, కీర్తి, సంపద, వాక్కు, జ్ఞాపక శక్తి, మేధ, ధైర్యం అన్నీ ఉన్న వాళ్ళలో ఉన్న ఓర్పు నేనే. నేను సామవేద గానాలలో బృహత్ సామాన్ని, ఛందస్సులలో గాయత్రిని, మాసాలలో మార్గశిరాన్ని, ఋతువులలో వసంతాన్ని. వసంత ఋతువు అన్నిట్లోకి బాగుంటుంది అని మనం అనుకుంటూ ఉంటాము. ద్యూతం చలయతాం అస్మి తేజస్తేజస్వినాం అహం, జయోస్మి వ్యవసాయోస్మి సత్వం సత్వవతాం అహం. మోసగాళ్లలో జూదాన్ని నేను, తేజోవంతులలో తేజస్సును, విజేతల విజయాన్ని, కృషి సలిపే వాళ్ళ యొక్క కృషిని, బలవంతులలో బలాన్ని. ఏది అయితే ఒక వస్తువును కానీ, ఒక జీవిని కానీ, ఒక ఫలానా అని మనం వాళ్ళని, వీళ్ళు బలవంతులు, వీళ్ళు శక్తిమంతులు, వీళ్ళు ఈ పని బాగా చేయగలరు, వీళ్ళు ఇంకొక పని యుద్ధంలో ఆరితేరిన వాళ్ళు, ఇలా మనం చెప్తాము. ఆ సారము, ఆ యొక్క శక్తి అంతా కూడా భగవంతుడిదే అని చెప్పటానికి ఇవన్నీ కూడా ఉదాహరణలు. వృష్ణీనాం వాసుదేవోస్మి, యాదవులలో వాసుదేవుణ్ణి అని చెప్తున్నారు. అంటే యదువంశమే. వృష్ణీనాం అంటే యదువంశం, అంటే వృష్టి వంశస్థులు అంటే కూడా యదువంశస్థుడు అని అర్థం. సో యాదవులలో వాసుదేవుణ్ణి. పాండవానాం ధనంజయ, పాండవులందరిలోకి అర్జునుడిని. మునీనాం అప్యహం, సో మునులలో వ్యాసుణ్ణి. వ్యాస కవీనాం ఉషనా కవి, సో సూక్ష్మబుద్ధి మునులలో వ్యాసుణ్ణి, కవీనాం ఉషనా కవి, సూక్ష్మబుద్ధి కలిగిన వాడిలో శుక్లాచార్యులను. ఆయన చాలా సూక్ష్మబుద్ధి ఉన్నవాడు, తెలివిగలవాళ్ళు అని చెప్పి రాక్షస గురువు అయిన శుక్రాచార్యుడికి పేరు. సో సూక్ష్మబుద్ధి కలిగిన వాళ్ళలో శుక్రాచార్యులను. దండోదమయతాం అస్మి నీతిరస్మి జిగీషతాం, మౌనం చైవాస్మి గుహ్యానాం జ్ఞానం జ్ఞానవతాం అహం. ధర్మ విరుద్ధతను, అణచివేత మార్గాలలో నేను శిక్షను. సో దండోదమయతాం అస్మి, ఈ మనము ధర్మ విరుద్ధత కోసం వేసే ఈ దండనలలో, వీటిలో ధర్మ విరుద్ధతను అరికట్టే మార్గాలలో నేను శిక్షను.
సో శిక్షే కదా అన్నిటికంటే, ఏదైనా తప్పు చేస్తే ఇంకా మన గమ్యం శిక్ష కాబట్టి ఆ ధర్మ విరుద్ధ అణిచివేసే మార్గాలలో నేను శిక్షను, విజయం కోరుకునే వారిలో వ్యూహాన్ని, రహస్యాలలో మౌనాన్ని, మౌనంగా ఉంటే ఇక ఏ రహస్యం బయటికి రాదు, మరియు వివేకవంతులలో జ్ఞానాన్ని నేను. యచ్చాపి సర్వభూతానాం బీజం తదహం అర్జున న తదస్తి వినా యత్స్యాన్ మయా భూతం చరాచరం. అర్జున, ఇంక నేను సర్వ జీవుల జన్మ కారణానికి విత్తనము, అంటే బీజం తదహం అర్జున, సర్వభూతానాం బీజం తదహం అర్జున. సో అన్ని జీవరాశులకు నేనే బీజాన్ని. కదిలేది కదలనిది ఏ జీవి అయినా, చరాచరం భూతం మయా భూతం చరాచరం, ఏ జీవి అయినా నేను లేకుండా ఉనికిలో ఉండదు. సో నతదస్తి వినాయత్స్యాన్ మయా భూతం చరాచరం. సో నేను లేకుండా ఈ జగత్తులో ఏ జీవి కూడా ఉండదు, ఏ జీవికి కూడా ఉనికి లేదు. సో మొత్తం కూడా భగవంతుని యొక్క శక్తి అన్నది మనం ఇక్కడ ఒక్క మాటలో అర్థం చేసుకోవాలి. దానిని ఆయన అత్యంత వివరంగా మనకి ఎన్నో ఉదాహరణలతో చెప్పారు ఇప్పటి వరకు. నాంతోస్తి మమ దివ్యానాం విభూతీనాం పరంతప ఏష తు దేశతః ప్రోక్తో విభూతేర్విస్తరో మయా. సో శత్రుంజయుడా, నా దివ్య పరంతప అంటే శత్రువులను జయించగలవాడా, నా దివ్య రూపాలకు అంతం లేదు. నాంతోస్తి మమ దివ్యానాం విభూతీనాం, నా యొక్క దివ్యత్వానికి వైభవాలకు అంతం అనేది లేదు. నాంతోస్తి అనేది లేదు, అంతము లేదు. ఏషతు దేశతః ప్రోక్తో, నేనిప్పుడు నీకు చెప్పిన ఈ విషయాలన్నీ కూడా, ఈ విభూతేర్ విస్తరోమయ, నా యొక్క ఈ వైభవాలన్నీ కూడా నేను ఇప్పుడు నీకు చెప్పినవి నీకు ఒక్క సూచన మాత్రమే, నా అనంతమైన విభూతుల యొక్క సూచన మాత్రమే, సూచనాప్రాయమే నేను నీకు చెప్పిన విషయాలన్నీ. అంటే ఇంకా చాలా ఉన్నది, ఇప్పుడు మనం ఇన్ని చదివినా కూడా ఇదంతా ఒక చిన్న సూచనే. ఆయన యొక్క దేని యొక్క సూచన? ఆయన అనంతమైన విభూతులకు ఇది ఒక చిన్న సూచనే మనం చూసిన ఈ విషయాలన్నీ కూడా. ఎందుకు అంటే భగవంతుడి దివ్య రూపానికి కానీ ఆయన మహిమలకు కానీ అంతు అనేది లేదు, అంతం లేదు అని ఆయనే చెప్పారు. నాంతోస్తి మమ దివ్యానాం విభూతీనాం, నా యొక్క దివ్యత్వానికి వైభవాలకు కూడా అంతం అనేది లేదు. ఇప్పుడు నీకు చెప్పిందంతా కూడా ఒక చిన్న సూచన మాత్రమే. యద్యద్విభూతిమత్సత్వం శ్రీమద్ ఊచితమేవ వా తత్తద్దేవావగచ్చత్వం మమ తేజోష సంభవం. సో ఈ లోకంలో యద్యద్విభూతిమత్సత్వం శ్రీమద్ ఊర్జితమేవ వా, ఐశ్వర్యవంతమైనవన్నీ, సుందరమైనవన్నీ, మహిమ కలవన్నీ, సమస్త సృష్టులు కేవలం నా తేజస్సులోని, ఇవన్నీ కూడా నా తేజస్సులోని ఒక అంశం నుంచే ఉద్భవించాయని తెలుసుకో. తత్తద్దేవావగచ్చత్వం మమ తేజోష సంభవం. సో శ్రీమత్ ఊర్జితమేవ, ఏ వైభవాలు, ఎలాంటి వైభవాలు, ఐశ్వర్యవంతమైనవి, సుందరమైనవి, ఈ మహిమగలవి, ఇవన్నీ కూడా కేవలం దేవావగచ్చత్వం మమ తేజోష సంభవం. ఇవన్నీ కూడా ఈ సమస్త సృష్టిలో ఎలా వచ్చాయంటే నా తేజస్సులోని ఒక అంశమే. మనం కళ్ళ ముందు ఏది కనిపించినా అందమైనది కానీ, లేదంటే సుందరమైనది, మహిమ కలవి, ఐశ్వర్యవంతమైనవి, అంటే వైభవం కలవి, మన కళ్ళ ముందు కనిపించే ఈ సౌందర్యం, ఈ వైభవం, ఈ మహిమ ఏదైనా సరే అదంతా కూడా భగవంతుడి అంశ నుంచే ఉద్భవించింది అని మనం తెలుసుకోవాలి. ఎందుకు అంటే ఈ విషయాన్ని ఆయన అర్జునుడికి చెప్తున్నారు స్వయంగాను. ఈ లోకంలో ఐశ్వర్యవంతమైనవి, సుందరమైనవి, మహిమ కలవి అయిన సమస్త సృష్టులు కేవలం నా తేజస్సులోని ఒక అంశం నుంచే ఉద్భవించాయని తెలుసుకో.
అథవా బహునైతేన కిం జ్ఞాతేన తవార్జున విష్టభ్యాహమిదం కృత్స్నం ఏకాంశేన స్థితో జగత్. సో అర్జున, ఇక ఈ వివరాలన్నిటికీ కూడా ఏమిటి, ఈ జ్ఞానం యొక్క ఇంత వివరణగా ఈ జ్ఞానాన్ని చెప్పాల్సిన అవసరం అసలు ఏముంది? కేవలం నా ఒక్క అంశ మాత్రం చేతనే ఈ విశ్వమంతా వ్యాపించి పోషిస్తున్నాను అని చివరకు ఈ మాట చెప్పారు. అంటే ఇంకా ఇంత వివరణ కూడా ఎందుకు? ఒక్క విషయం తెలుసుకో, నా ఒక్క అంశ మాత్రంతోనే ఈ విశ్వమంతా కూడా భగవంతునిలో ఒక అంశ మాత్రమే. మనకు పురుష సూక్తంలో కూడా చెప్తారు, భగవంతుడి యొక్క అంశ ఆయన, ఈ విశ్వమంతా కూడా ఆయన శక్తిలో 3వ వంతు కూడా లేదు, ఇంకా ఆయన శక్తి అంతటి అనంతము అని చెప్పేసి. సో అది ఇక్కడ భగవంతుడు కూడా చెప్తున్నారు, కేవలం నా యొక్క ఒక్క అంశ మాత్రం చేతనే నేను ఈ విశ్వమంతా కూడా పోషిస్తున్నాను. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. సో ఈ పాఠంలో మనం నేర్చుకున్నది, దేవదేవుడైన శ్రీకృష్ణ భగవానుని వివిధ విభూతులను తెలుసుకోవటం ద్వారా మనము అన్నింట శ్రీకృష్ణుని ఉనికిని అర్థం చేసుకోగలుగుతాము. అంటే భగవంతుని యొక్క వైభవాన్ని, మహిమలను, విభూతులను, గ్లోరీస్ని, ఆయన ఇవన్నీ మనం అర్థం చేసుకోగలిగితే, అన్నిటికీ అర్థం ఒకటే, ఆయన యొక్క మహిమలు, వైభవాలు, విభూతులు, ఇంగ్లీష్లో గ్లోరీస్ అంటే ఇవి అన్నీ తెలుసుకోవటం ద్వారా మనకి ఏమిటి అంటే శ్రీకృష్ణుని ఉనికి, ఆయన అన్నిటిలోనూ ఆయనే ఉన్నారు, వ్యాపించి ఉన్నారు, సర్వవ్యాపకుడు, ఆమ్నీ ప్రెజెంట్, అన్నిటిలోనూ భగవంతుడు ఉన్నారు అన్నది మనం అర్థం చేసుకోగలుగుతాము. సో ఆయన యొక్క ఆ భగవంతుడు ఇచ్చినటువంటి ఆ డీటెయిల్డ్ ఎక్స్ప్లెనేషన్, ఎగ్జాంపుల్స్, ఎన్ని ఎగ్జాంపుల్స్ ఇచ్చారు. సో ఒక్కసారి చూద్దాం. ఆదిత్యులలో విష్ణువును, వెలుగులలో సూర్యుడును, సన్నును, మరుతులలో మరీచిని, నక్షత్రాలలో చంద్రుడును, వేదాలలో సామవేదాన్ని, దేవతలలో ఇంద్రుడును, ఇంద్రియాలలో మనస్సును, అలాగే జీవరాశులలో చైతన్యాన్ని, రుద్రులలో శివుణ్ణి, యక్షరాక్షసుల్లో కుబేరుణ్ణి, పురోహితులలో బృహస్పతిని, సేనాధిపతులలో స్కందుడను, జలాశయాలలో సముద్రాన్ని, మునులలో భృగు మహర్షిని, తర్వాత నాదాలలో ఓంకారాన్ని, తర్వాత యజ్ఞాలలో జపయజ్ఞాన్ని, మరి హిమాలయాన్ని, ఏది ఇమూవబుల్ థింగ్స్ అంటే అచరాలలో, స్థావరాలలో హిమాలయాన్ని, తర్వాత చెట్లలో అశ్వత్థ వృక్షాన్ని, దేవర్షులలో నారదుడును, గంధర్వులలో చిత్రరథుడను, సిద్ధులలో కపిలుడను, గురాలలో ఉచ్చైశ్వర్యుడను, ఏనుగులలో ఐరావతాన్ని, తర్వాత మనుష్యులలో రాజును, తర్వాత ఆయుధాలలో వజ్రాయుధాన్ని, గోవులలో కామధేనువును, సురభిని, ప్రోక్రియేటర్స్, కందర్ప అంటే ఈ సంతానోత్పత్తి కలిగించే వాళ్ళలో నేను మన్మధుడను, తర్వాత వాసుకిని, సర్పాలలో, శేషులలో అనంత నాగులలో నాగును, అనంత శేషుడును, తర్వాత నీటి దేవతలలో వరుణదేవుడను, తర్వాత నియంత్రించే వాళ్ళలో యముడను, దానవులలో ప్రహ్లాదుడను, పితృదేవతలో ఆర్యముడను, తర్వాత కాలాన్ని నేను, తర్వాత జంతువులలో సింహాన్ని, పక్షులలో గరుడ పక్షిని, తర్వాత పరిశుద్ధం చేసే వాటిల్లో వాయువును, తర్వాత ఆయుధాలను ధరించిన వాళ్ళలో శ్రీరామచంద్రుణ్ణి, మత్స్యాలలో చేపలన్నిట్లో కూడా నేను షార్క్ను, తిమింగలాన్ని, తర్వాత నదులలో గంగా నదిని, క్రియేషన్ అంటే ఈ సృష్టిలో సృష్టి స్థితి లయ నేనేను, తర్వాత ఆధ్యాత్మికత అన్ని సైన్సెస్లోకి అది
స్పిరిచువల్ సైన్స్ ఆత్మ యొక్క జ్ఞానం గొప్పది, ఆ ఆధ్యాత్మికత నేను అంటూ ఇలా మనకు రకరకాలు సమాసాలలో ద్వంద్వ సమాసాన్ని సృష్టించే వాళ్ళలో బ్రహ్మను నేను, తర్వాత స్త్రీలలో ఉండేటటువంటి కీర్తి, వాళ్ళ యొక్క మాట, వాళ్ళ తెలివి, వాళ్ళ పేషెన్స్ అంటే వాళ్ళ యొక్క సహనము, ఇవన్నీ కూడా సద్గుణాలన్నీ నేను. తర్వాత ఛందస్సులలో గాయత్రిని, నా మాసాలలో మార్గశిర మాసం అంటే నవంబర్ డిసెంబర్ నెల, సో అది మనకి ప్లెజెంట్గా బాగుంటుంది, అందుకని మాసాలలో మార్గశిరం అని చెప్పి ఉంటారు అని మనం అనుకుంటున్నాము. సీజన్స్ దాంట్లో స్ప్రింగ్ అంటే వసంత ఋతువు, అంటే పువ్వులు అవన్నీ పూస్తూ వసంత ఋతువు అందమైన ఋతువు. సీజన్స్లో వసంత ఋతువులలో, తర్వాత మోసగాళ్లలో కూడా మోసగాడు అన్నట్లుగా నేను. తర్వాత ఇంకా శక్తివంతులలో శక్తిని నేను, వృష్టి వంశస్థులలో వాసుదేవుడను, పాండవులలో అర్జునుడును, మునులలో వ్యాసుడను, తర్వాత పింక్ ఉసనుడను, ఆ తర్వాత విజయం కాంక్షించే వాళ్ళలో నీతిని, రహస్యాలలో మౌనాన్ని, బుద్ధిశాలులలో బుద్ధిని అంటూ ఇవన్నీ మనకు ఉదాహరణలు. ఇన్ని వివరంగా భగవంతుడు చెప్పటం జరిగింది. కానీ చివరకు ఆయన ఇవన్నీ ఎందుకు, ఈ డీటెయిల్స్ అన్నీ ఎందుకు, ఈ జ్ఞానాన్ని గురించి నా ఒక్క అంశ మాత్రంతోనే ఈ విశ్వమంతా కూడా నడుస్తోంది అని ఒక మాట చెప్పటం జరిగింది. ఈ వైభవే కేవలం ఒక అంశ మాత్రము చేతనే నేను ఈ సమస్త విశ్వాన్ని వ్యాపించి పోషిస్తున్నాను. ఈ సవిస్తరమైన జ్ఞానానికి ఇంకా అవసరం ఏముంది అసలు? కేవలం నా అంశ మాత్రంతోనే ఈ సమస్త విశ్వము వ్యాపించి పోషిస్తున్నాను అని చెప్పారు. సో ఇక్కడ ఆయన అన్నోబుల్ సోర్స్ ఆఫ్, ఆయనే అందరికీ కూడా మూలం అన్నది 1 నుంచి 7 వరకు చూస్తాము. ఈ ప్యూర్ భక్తి, శుద్ధ భక్తి, భగవద్గీత యొక్క సారం శుద్ధ భక్తి అన్నది 8 నుంచి 11. తర్వాత అర్జునుడు భగవంతుడు అని చెప్తూ ఆయన్ను స్తుతించటం 12 నుంచి 18. చివరకు కృష్ణుడు ఆయన వైభవాలను వర్ణించటం 19 నుంచి 42 శ్లోకం వరకు జరిగింది ఈ అధ్యాయంలో. సో మనకు ఫైనల్గా మనం నేర్చుకున్న విషయం, ముఖ్యమైన పాయింట్ ఏమిటంటే భగవంతుడి యొక్క ఈ వివిధ విభూతులను, మన మహిమలను తెలుసుకుంటే మనము అన్ని చోట్ల భగవంతుడు ఉన్నాడు అని ఆయన ఉనికిని అర్థం చేసుకోగలుగుతాము. నీటిలోని రుచి ఆయనే అంటూ మనం ప్రతిదీ కూడా గుర్తు చేసుకోవడానికి అవకాశం కల్పిస్తుంది. మనం ఈరోజు చూసినటువంటి ఈ విషయాలను మనం అర్థం చేసుకుంటే, మననం చేసుకుంటే. హరే కృష్ణ. అంతటితో 10వ అధ్యాయం భగవత్ విభూతులు